이번에도 아시죠? 백문 만들기 3탄 되게 오랜만입니다. 그런데 오케이. 근데 이 게임도 베드락 같은 게 있어요. 설치하는 거 부셔지지만 잠깐만. 벌써 이만큼 했어? 벌써 반 채웠니? 오케이. 여기는 방송을 신방 가서 해. 아니야, 여기서 하려. 빼온 만들기인데 오늘은 빼고 근데 제가 최근에 그걸 만들 거거든요. 뭐냐면 복도식 아파트를 만들 거거든요. 그건 언제 만드냐? 이건 뺑문 만들 단이고 일단 텔레포트해서 나중에 보여드릴 건데 지도 누르면은 텔레포트가 되네. 아 근데 오늘 저 멜로우랑 친추하기로 했거든요. 아 물론 약속은 안 했지만. 아 여기도 되네? 한 칸 후야 이게? 아 이것도 돼? 처음 나왔네. 벌써 반을 했네. 일단 언젠가는 끝내야겠죠. 진짜 빠르죠. 아니 근데 그 사람은 아직 몇달 온다고? 원주에 있는 사투리잖아. 얘기했어? 그렇게 불렀다고? 그거 아니면 그 여보세요? 이거 호성우님 전화번호 아닙니까? 집 앞에 왔는데 집에 아무도 안 와, 계신 것 진짜. 같았어요. 진짜 오래 걸리겠다. 이번 편에는 끝내야지. 진짜 지금까지 안 끝내면 좀 말이 안 되죠? 여기서 뭐 이렇게
돈이나 아니면은 다른 뭐 그거 혜택이 있거나 아니면 뭐 진급을 시켜준다거나 이게 지금 뭐 하는 거야? 왜 이렇게 어리석은 짓을 해요? 다 들었어요. 오래됐어. 우리 부장이 너무 망가뜨리고 영주가 좀 안 되니 그런데 PC 출신이고 어리다는 이유로 아무런 처벌도 받지. 우리 딸은 이 세상에 더 이상 없는데 그놈들은 아무 일도 없는 듯이 멀쩡하게 잘 먹고 갈라질 잘 거야. 살고 첫째 아들 이번 편은 진짜 끝냅시다. 땅 메꾸기. 빵 위에 것들로. 그런 거지. 내가 우리 부장이한테 가슴을 그렇게 물었어요. 섹시. 아픈 줄도 모르고 음료그리고 그런데 못했어. 그래서 그거하고 제가 빵이랑 싸웠는데 조금 그래서 나는 나는 이상하지? 성장했어. 우리 같은 사람들은 오케이. 함부로 이 세상을 떠날 수 다른 법이 없어. 있는데 이제 그거 신이 없고 그 사랑하는 가족들 있는데 부모님 하지만 에이전트도 가족들이 얘기하게 되고 없다 산 그 삶 더군다나 호정이는 너무 재밌게 너무 열심히 살고 갔잖아. 그거 따라하기에는 어마어마한 부지런해. 결혼 사람들 누가 총을 보는데 이미 마케팅 아직도 많이 남았다고? 요즘 기타 너무 배우고 싶어 했잖아. 나도 끊어질 테니까 기타를 배우세요. 그냥 사람 갖다가 문제가 그래서 없게 호정이 나는 호정이가 이렇게 이거 봐봐. 뺑문 만들기. 진짜 이거 완전 뺑문이 막 일반 사이즈가 아니라 큰 사이즈입니다. 이게 우리가 약속물이 있는데 첫째가 스니커이고 약속물인데 둘째가 조금 더 나서고 그런 거 잘하는데 성민다가 땅굴다가 집에 오는 거 형이 실수하고 열받는 대로 걱정하지 마. 나밖에 모르니까. 상태야. 가져오면 용신 빌려주라. 농민가들이 살아야 되는 거는 군주잖아요. 아직 사는 거야. 신중한 지금부터 선생님이 하는 건 사랑의 표초를 기록하는 친구들을 생각해요. 주변에서 안 받아주면 이직하는 거야. 거기다가 언제까지 놔둔다고 했어? 사이사이에 나중에는 초대형 마크 세상 만들 거거든요. 초대형 마크 세상. 그거는 한글로 안 읽는 거예요. 사이사이 이건 검정색이 더 땡길 수 있네요. 없네요. 20? 가장 진한 자갈보고 대체하기. 부사차 기억나죠? 그렇게 박살이 나서 나오는데 또 못한 거잖아. 그럼 뭐 따로 특별 상황 같은 거 없었거든요. 거기가 뭐 1년 정도 다니고 사고 형태만 보면 꼭 경찰대는 있습니다. 그리고 괜찮게. 상대차량에 이름이 있습니다. 보통 탱크나 장갑차 같은 특수 차량에 달거든요. 근데 뭐 뭐 공개가 없으니까. 아 여기는 처방이 안 해요. 영상 끝낼 시간 됐다. 거기는 전철 타고 가야 될 거 아니야. 노년도 그거 뭔가 있어요. 수도변 한번 갈아타는 거 아니야?
어,